এখনো বলিনি। ও ও ও আসলে একটুখানি পানা তো, বসে চোখে দেখাও যায় না ঠিকঠাক। একটা কাজ কর, মাইকটা দাও তো, একটু হালকা করে সাউন্ড ওকে দাও দাও। আয় এখানে। এ হচ্ছে শিল্পী আর আমি হচ্ছে এলপি, বুঝলি বাবা? কাকে শিল্পী শিল্পী মনে হচ্ছে ওকে না? আরে ম্যাচিংটা দেখো, জামার ম্যাচিংটা দেখো ইমরান ভাই। হালকা, হ্যাঁ জামার ম্যাচিংটা দেখো। এটা আমার মতো জামা পড়েছে, বাহ। চশমা চশমা দেখি, চশমাটা একটু কিরাম সেই লাদেনের মতন হয়ে গেছে, কি বলো? এমনি সব ঠিক আছে, মাশাআল্লাহ। এই বাচ্চাটা আজ প্রায় 3-4 বছর ধরে আমার কাছে ক্লাস করছে, আলহামদুলিল্লাহ। এ শুধু মানে গজল নয়, আমি যেই বক্তৃতা দিলাম, কথাগুলো বললাম, এই কথাগুলোকে ও কপি করে বাড়িতে। ও কি করে, ওই টর্চ লাইট নিয়ে ওই রকম করে প্রোগ্রাম করে আমার মতো করে। এই বাচ্চাটা আলহামদুলিল্লাহ, দোয়া করেন, ভালো গজল গায়। কোথায় আমার সঙ্গে গাইবি? হ্যাঁ হ্যাঁ, চলো একসঙ্গে গাই, সবাই গাইবো। ইয়া রাসূলুল্লাহ ইয়া হাবিবাল্লাহ। যার গলায় যত জোর আছে সে তত জোর নিয়ে আমার সঙ্গে গাইবে, দেখবো। तुम भी करके उनका चर्चा अपने दिल चमचाओ, उच्च में ऊंचा नबी का झंडा, उच्च में ऊंचा नबी का झंडा, अज़मत वाला नबी का झंडा, हर हर में लहराओ, पुकारो या रसूलल्लाह या हबीबल्लाह, सबाई बोलो या हबीबल्लाह। সোনার মানিকেরা, ও ছোট ছোট বাচ্চারা, গলা বসে গেছে বাবা, গলা কি বসে গেছে? এত তাড়াতাড়ি আওয়াজ নামালে হবে না, এত তাড়াতাড়ি আওয়াজ কমালে হবে না বাবা। কষ্ট করে গজল গাইছি, আমার সঙ্গে তোমাদের গাইতে হবে। যদি নবীর জন্য আওয়াজ দাও, নবীর জন্য যদি ফানা হয়ে নবীর প্রতি ভালোবাসা রেখে আওয়াজ দিলে আমার নবী পাক খুশি হবে। সেই নবীর জন্য এক আওয়াজে সবাই মিলে ফানা হয়ে আমার সঙ্গে বলতে হবে, ইয়া রাসূলুল্লাহ ইয়া হাবিবাল্লাহ, রাসূলুল্লাহ ইয়া হাবিবাল্লাহ। तुम भी करके उनका चर्चा अपने दिल चमचाओ, उच्च में ऊंचा नबी का झंडा, उच्च में ऊंचा नबी का झंडा, घर घर में लहराओ, पुकारो या रसूलल्लाह या हबीबल्लाह, सबाई बोलो रसूलल्लाह या हबीबल्लाह, या रसूलल्लाह कहना से हमको प्यार है, जो भी ये लगाया उसका तेरा है। सरकार की आमद, मरहबा। क्या कहना है, কি বলতে হবে? মারহাবা। যে নবী না আসলে আমরা কেউ আসতাম না, সে নবীর জন্য জোরে জোরে আওয়াজ হবে মারহাবা। সবাই মিলে অ্যাক্টিভ থাকতে হবে, রেডি থাকতে হবে, হাত উঁচু করে সবাই মিলে মারহাবা বলো দেখি। হ্যাঁ, সরকার কি আমদ, সরকার কি আমদ, और ऊंचा बोलो, दीवानो बोलो, सब मिलकर बोलो, और ऊंचा बोलो, सब मिलकर बोलो, आवाज निकालो, और ऊंचा बोलो, सब मिलकर बोलो, दीवानो बोलो, सब बच्चे बोलो, और ऊंचा बोलो मरहबा या रसूलल्लाह या हबीबल्लाह, रसूलल्लाह या हबीबल्लाह। पुरनूर है ज़माना, सुबह सबे बिलादा, पुरनूर है ज़माना, सुबह सबे बिलादा, पुरनूर है ज़माना, सुबह सबे बिलादा। पर्दा उठाके किसका है सबे बिलादा, पर्दा उठाके किसका है सबे बिलादा। पुरनूर है ज़माना, सुबह सबे बिलादा, पुरनूर है ज़माना, सुबह सबे बिलादा। पर्दा उठाके किसका है सबे बिलादा, पर्दा उठाके किसका है सबे बिलादा। आईने हुकूमत सिखाना या चलेगा, आईने हुकूमत सिखाना या चलेगा, आलम में रंग बदला सबे बिलादा। बारा रबियुल अव्वल तेरे झलक से सजे, बारा रबियुल अव्वल तेरे झलक
के संगे चमका दिया नसीबा सुबह सब बिलादा मेरा दिल तड़प रहा है मेरा चल रहा है सीना मेरा दिल तड़प रहा है मेरा चल रहा है सीना कितना वो ये नहीं लेंगे मुझे ले चलो मदीना कितना वो ये नहीं लेंगे मुझे ले चलो मदीना मालूम संतों संगे मैं गरीब हूँ यकीना मालूम संतों संगे मैं गरीब हूँ यकीना मेरे इश्क मुझको ले चल जाने मदीना के जाने वाले जाकर बड़े यादव से के जाने वाले जाकर बड़े यादव से मेरा बेट साएगा कहना शाह यारब से मेरा बेट साएगा कहना शाह यारब से कहना के शाह शायाम कहना के शाह शायाम लेकिन जो कम का मायरा दोनों जहां में इसका कायाब ही सहारा हालात बुरआलम से इस दम को गुजर रहा है हालात बुरआलम से इस दम को गुजर रहा है और कांपते लबों से फरियादें कर रहा है और कांपते लबों से फरियादें कर रहा है एक बार तो दिखा दो रमज़ान से मदीना इस बार तो दिखा दो रमज़ान से मदीना बेशक बना लो वाका मेहमान दो गाड़ी का बेशक बना लो वाका मेहमान दो गाड़ी का हुजूर सब कोई सीना मेरा दिल तड़प रहा है मेरा सीना किताबा वही मिलेंगे किताबा वही मिलेंगे मुझे चलो मदीना बोलो मदीना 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 बोलो मदीना मदीना। শুরু করলাম আমি আর শেষ করলো শিল্পী শুরু করেছে এলপি আর শেষ করেছে শিল্পী বুঝতে পারোনি মাশাআল্লাহ তাকবীর হবে একবার নারায়ে তাকবীর মদিনা লিখে যা স্বপ্নে হলেও দেখা দাও মনেতে তোমারি নাম লিখে যা স্বপ্নে হলেও দেখা দাও মনেতে তোমারি নাম লিখে যা স্বপ্নে হলেও দেখা দাও মদিনা বালা দাও না দেখা মদিনা বালা দাও না দেখা তোমার বিরহ জ্বালা আর সঙ্গে না দাও না দেখা ও গো মদিনা বালা দাও না দেখা ও গো কামলি বালা দাও না দেখা ও গো মদিনা বালা দাও না দেখা ও গো কামলি বালা মনেতে তোমারি নাম লিখে যায় স্বপ্নে হলেও দেখা দাও মনেতে তোমারি নাম লিখে যায় স্বপ্নে হলেও দেখা দাও মদিনা বালা দাও না দেখা মদিনা বালা দাও না দেখা তোমার বিরহ জ্বালা আর সহে না দাও না দেখা ও গো মদিনা বালা দাও না দেখা ও গো কামলি বালা দাও না দেখা ও গো মদিনা বালা দাও না দেখা ও গো কামলি বালা তোমারি দেশ নবী কত যে দূরে যেতে টাকা কড়ি নেই যাব কি করে তোমারি দেশ নবী কত যে দূরে যেতে টাকা কড়ি নেই যাব কি করে দেখা দাও না রাহে মদিনা দেখা দাও না শাহে মদিনা পাগল মন বাবা আর মদিনা দাও না দেখা ও গো মদিনা বালা দাও না দেখা ও গো কামলি
वाला दाओ ना देखा ओ गो मदीना वाला दाओ ना देखा ओ गो कामली वाला मनेते तुम्हारी ना दिख जाए सपने हलेओ देखा दाओ আমায় মনেতে তোমারি না দিখ जाए सपने हलेओ देखा दाओ আমায় मदीना वाला दाओ ना देखा मदीना वाला दाओ ना देखा তোমার বিরহ জ্বালা আর সহে না দাও না দেখা ও গো মদিনা वाला দাও না দেখা ও গো কামলি वाला দাও না দেখা ও গো মদিনা वाला দাও না দেখা ও গো কামলি वाला।